বন্যার সময় পানি অয়, বুঝছো নি? পানি অয়, ইটা তো নৌকা আয়, নৌকা আয়। তারপরে ওই যে রাস্তা কত উঁচা দেখছো নি? ও উঁচা রাস্তার কারণে কিন্তু রাস্তাত কিন্তু পানি উঠে না, বুঝছো? সপ্তাহ পরে একটা কথা কইতাম তোমারে। কিতা? মা বাপ সবার বিরুদ্ধে যাইয়া তোমারে বিয়া করছি। তোমার বাড়িত যাইরাম। আমার কোনো কষ্ট হইতো না? কেনে কষ্ট হইতো? কষ্ট কেনে হইতো? তুমি আমার লগে কোনো বেইমানি কররায় না। বুঝা তো। কিতা কইলা তুমি? ছি, কথা মাতো নি। হ্যাঁ? বিশ্বাস করছো, বিশ্বাস ভঙ্গ কোনো সময় করতাম নায়। বুঝছো? তোলা দাও। তুমি যেলান মাতো না নি, তোমার মাত কথা শুনলে খুব বিশ্বাস হয়, বুঝছো নি? লাগে যেন তোমার লাখান সত্যবাদী মানুষ দুনিয়াত আর নাই। সন্দেহ করো না আমারে? না, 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 সন্দেহ করতাম না। সন্দেহ করলে কিতা বাপ মার বিরুদ্ধে গিয়া তোমার লগে আইনি? আমি একটা জিনিস বুঝলাম না, বেগো কিতা ফাটা বোতল হারাইছো নি? না, না, আমার কসমেটিক্স ও ওটা আর কি। ইয়া, কসমেটিক্স কিতা অত ওজন নি গো? আমি একটু সাজুগুজু করি বেশি, বুঝো না। আচ্ছা, বুঝছি। কোন অনো সাজবা কও? ইয়া আল্লাহ। ইগু মনে করি লও গেট। এরে, কত সুন্দর ফুল গাছ এটা। এই তো, এটা আল্লাহর দান, ইগু বুঝিলাও তুমি গেট, বুঝছো নি? হয়তো গেট এখান পাইতা। এই, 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 এই! বুঝলাম না। ফুল দিস না, ফুল দিস না কইলাম। একটু দিয়ে দাও, আচ্ছা। কইলাম নু, ফুল দিতে না কইলাম। আমার জানো কোথায় তার দিলে, ফুল দিবে না। এখন কি রে? এ? এ শায়লা! কারে ডাকো? শায়লা কে? তুমি না কইলা তোমার বাপ ছাড়া বাড়িত আর কেউ নাই? আরো তো মানুষ থাকতে পারে না। তুই কই লাগিলে, অত মাত মাতো কেনে? এ শায়লা! হ্যাঁ, কিতা? ও, তোমার বড় আপা হিসাবে দেখে নিও। বড় আপা মানে তোমার বড় বইন? ধ্যাৎ, বেয়াদবি করি না। বেয়াদবি কি জাত মাত? বড় আপা মানে তো তোমার বড় বইন। কিতা করতাম? সালাম করতাম নি? সালাম। ও, আমার বড় বউ, তুমি ছোট বউ। সালাম করা যায়, সালাম করতে পারো। মানে? মানে কিতা? তোমার বড় বউ? অয়। ও ডাকাতি, তুমি বিয়া করিলে আইছো নি? ও হেজার বলাইন বে, এই তো ফাটা ফুটাইল গোসা গোসা আমার মর। এই! কে? ডাক্তার কি কইলাম? আব্বা, আব্বা, আব্বা তো এমনি তুমি বিয়া করিলে আমার কপাল পুড়ি গেছে গো, আল্লাহ। কপাল কোন পুড়ছে? কোন পুড়ছে? এই, কপাল পুড়লে ভালো লাগাইবো। তুমি কিতা কইছো? কিতা বে? তুমি আমারে কিতা কইছো? তুই নয়া বউ, নয়া বউ লাখান থাক। গুতা মারমু, কল্লা দি গুতা মারমু কইলাম। নয়া বউ, নয়া বউ লাখান থাক। তুই কান্দস কেনে? তুমি কারে লই আইছো? বউ, ছোট বউ। ছোট বইন লাখান দেখিস। ছোট বইন লাখান দেখতাম কিতা? তুমি ওগুলো আল্লাহ কেমনে? কি? আমার কপাল পুড়ি গেছে রে। এই, কপাল পুড়লে ভালো লাগাইবো। ও বইন, কপাল তোমার পুড়ছে না গো, কপাল পুড়ছে আমার। ও বেইমানে কইছে, বেইমানর বাড়িত কেউ নাই, তার খালি একলা আব্বা আছে। এখন দেখি জলজ্যান্ত বউ আছে, আমি কিতা করলাম রে, আমার কপালখান আমি পুড়াইলাম রে। ইয়া আল্লাহ গো বইন, তোমার কপাল পুড়ছে না গো বইন, কপাল তো পুড়ছে আমার। আমি থাকা সত্ত্বেও বেইমানে কেমনে আরোটা বউ লই আইলো? ও মাইরে নৌরি, অখন তো দেখলাম তুমরার কপাল পুড়ছে না, কপাল পুড়ছে আমার। এ, নয়া বউ এ তোর কত লাগাই দিছ। আগে ঘরো গিয়া জাগা ঠিক কর, বুঝছত নি? আগে খা, পরে বো, পরে ঘুমাইবার চিন্তা করবে, মাইলে নৌরি। বেইমানি করছস তুই। তুই আমার লগে বেইমানি করছস। এই, গঞ্জি ধরে দিবে, গঞ্জি ধরে দিবে। তুই কিতা কইছস? মাইলে নৌরা, তুই কইছস। উঠো বাবা, এই, ইয়াল্লা, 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 ইয়াল্লা। তুমি ভাই, তুমি বেটারে দাও। দাও এই বেটারে। বেটি না, ইগু তোর ছোট বোন। কি আছে রে আমার? ইয়াল্লা, বেটি গেছে, বেটি গেছে, বাটি আন। আমার সোনার লগে লাগে রে। ও বাবা। এ, ও তুই বলে। বাবা। এ, বাবা। ও দেখো, কই থেকে ধরি এক বেটি লই আইছো। কই থেকে ধরি আনা, মাইলে ধরি। চলে গেলে বিয়া করিয়া। চলে বিয়া করিয়া, বিয়া করিয়া। বাঘর বাচ্চা। আমার ফুয়া বাঘর বাচ্চা। বাপে যে কাম করতে পারছে না, ফুয়ার আমার ফুয়া করছে। বাঘর বাচ্চা বেটা লা বাপ। এখন আমি আর গলা বুক লই যেতে পারি। তুমি দেখি দেখো। না, কইরাম, ফুয়া বিয়া খান করিয়া আইন হইছে যখন, ইখান তার ফালাইতে পারতে না। আমি বাঘর বাচ্চা নি? বাঘর বাচ্চা, বাপে যে কাম করতে পারছে না, ও কাম তুমি করিয়া দেখাইছো। শাবাশ, বাঘর বাচ্চা। বাপে কইছে ওগুলো। ফুয়ার কথা কথা সারা দিলা। ওগুলো। এ ফুয়ারে ফুত আবদার করছে। বাবা! এই, এই, আমার ফুয়া মারিস না। আমার বাপের কথা না এমনি নি। না। বাপ যে লাখান, ফুয়া লাখান। বাপের কথা এমনি সারা দিলা। এমনি মারিও না। মারবে না। কিন্তু এত রক্ত মারবে না। তারারে মারতে নেই। তারারে বুঝাতে হয়। আমি বাড়িত আর এক মুহূর্ত থাকতাম না। আমি মাইরে এই, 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 তোর নামে আমি কেস করমু। আমি মানহানির মামলা করমু। বেইমান। কই মামলা করবো বলে আমার উপর? কর তো। এ বোন, তুই মানহানির মামলা করবি, আর ঘরো থাকিয়া করবি। আর তুই কুনু কানো যাইবি না। গেলে তাইন যাইবা বারইয়া। দূর ভাই, দূর। তুমি মারো কিতার লাগি? বারো ঘর থাকি। এ, তুই বইন আয়। বাবা, তুমি কিছু বলো। কাম ঘটাইতে সময় বাপরে তুকাইছো না। অখন ঘটাইয়া কইরা আব্বা আমি কিতা করতাম? দেখো, কার বেটার ফুরি লইয়া আইছে রে, ও বুঝাই বাজাইয়া বেইমানি করছো। বেইমানি না করলে তুমার মতো আধাগোরার গেছে অত সুন্দর ফুরি দিত না। কাম ঘটাইয়া লইয়া আইছো, আইয়া বাবারে তুকাইরায়। করছো বালা কথা, সুন্দর কথা। অ ফুত, কান্দিও না রে ফুত, কিতা করবায়? বুঝছো নি? আইছো যখন বাবার সংসার সুন্দর করি চলো। যাও, দুইও বেটি ঘরো যাও, বেটি, বেটিরে লইয়া ঘরো যাও। আর তুমারে কইরাম সোনার চান, তুমারে যেদিন দুইও বেটিয়ে ঘরো তুলইন, তে উঠবায়, আর নায় অনো খাড়াই থাকো এক পায়ে দাঁড়িয়ে। আমার মা বাপে কত শখ করি, কত সুন্দর লন্ডনি জামাইর লগে বিয়া ঠিক করছিল। আর মাইলে নওরায় আমারে ফাম দিয়া ফুলাইয়া বিয়া করি লইয়া আইছে। এ মাইলে নওরি, আমার নাম মাইলে নওরা না, আমার নাম তেরা মিয়া। নাম ভুলি গেছো তুমি? আমি তেরা মিয়া চিনি না। আমার মা বাপে কইছে এগুর লগে আইতাম না, তবু আমি আইছি। আচ্ছা, আচ্ছা, আমার কিতা হবে? আও, তুমি করো, তুমি করতে পারো। তুমি পারবে না। লিমটি 1 কেজি, লিটাই আছে 1 কেজি। আব্বা বলে, আরে, আমি ঘরো যাইতাম না। আমি আমার বাড়িত যাইমু, আমি ঘরো আর যাইতাম না রে, না। আচ্ছা, যাও, ঘরো যাও, ঘরো যাও। আবার, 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 যাও। যাও। যাও, ঘরো। আমি যাইতাম না। ইটা আগে খোঁজ খবর লইলা না, না, তুমার বাপ মা এত খোঁজ খবর লইলা না, বাপ মা। কি কইছে? অখন করো। ইগু আমি দিমু। বুঝছো, বুঝছো। ভালা, আব্বা ওজন আছে, একটু। ইগুলা কসমেটিকর জিনিস। অনে কইছে এক পায়ে দাঁড়িয়ে থাক, দুইজন দুইও বেটিয়ে কইন বুলে তেরা মিয়া ঘরো আওতে ঘরো যাইবা না, জাগা তোরা হবে, এক পাও আগে ভাই এখন। না, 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 না। আইয়া কইছিলাম, বাবা, বাঘর বাচ্চা, বাঘর বাচ্চা কিতার লাগি কইছি বুঝছো নি? সিনা কাটাইলু। ঈশ্বর কবিস কত বড় এক বাটি খাওয়াইতে পারে না, আর কোটি লইয়া আইছো। বিড়ি। ওগুলো, ওগুলো, ওগুলো ইয়ে খারাপ, ওগুলো ইয়ে খারাপ, ওগুলো ইয়ে খারাপ। ওগু মাথাত লো। আমি খুশি হলাম বা। মাথাত খুশি হলাম বা। মাথাত লইয়া অন্য খারাপ, পেটিতে ডাকলে আইস করো, আর না আইস না। ওরে আমার গরম পানি দাও, আমি গোসল করি। খুব বস। এই, ওগু নে বে, এগু বার। আমি পারতাম না। এ মুখ বাজর, মুখ বাজর, ওগু নে, এগু বার। তাইরে বলি তো, এগু তাই কসমেটিক বার। ওগু নে, এগু থাকো। ও ফিরুজা, ফিরুজা রে, ও ফিরুজা, ফিরুজা, ও ফিরুজা, ফিরুজা, ফিরুজা গো। কিতা অইছে? ইয়াল্লা, তো ইটা, তো ইটা, তো ইটা, তো ইটা ভালা। ইটা, ইটা, ইটা হুনো, সুখবর হুনো। তুই ওইটা মজা দেখিয়া। তেরা ভাইর কুনু খবর হুনছো নি? কুনু বাতাস পাইছো নি? না, কিতা অইছে? ইয়াল্লা, তেরা ভাই বিয়া অখন করিছইন? ইয়াল্লা, যে বকবকা খুশি। তেরা ভাই বিয়া করিলাইছে। ওই, ওই। তুমার তো উজাই উঠছে কেনে? যে সুন্দর বেটি, যে সুন্দর লাম্বা টাম্বা, তান পয়লা বউ তো নেই বউ, যে সুন্দর সুন্দর। ও আচ্ছা, আচ্ছা। আসন তোর ফ্যামিলিত মনে করে। তুমার খুব ভালা লাগে না নি? ও, রসাইন লাম্বা, তেরা ভাই বিয়া করছে, দুখান বিয়া করছে, এটা ভালা লাগে না? এক কাম করো। বন্ধু বান্ধব। এক কাম করো, তুমি আর কেন হইলাও? ওই, আমি হাতে পেলাম। ইয়াল্লা রে ভাই, কুনু খবর জানোস নি? ভাই রে ভাই, তেরা ভাই এক বউ আনছে রে ভাই। যেমন লাম্বা, এমন ফিগার, এমন ফেস, এমন রং, মনে হয় টেকালাও আছে রে ভাই। বিয়া আর করছে, দুই নম্বর বিয়া করছে। ওই, ওই, দুই নম্বর। দেখলায় নি কি খুশি? তেরা ভাইয়ে, আমার মধ্যে আমি কইছি করিলে তো আরেকখান। করিলাও গিয়া যাও, যাও, তুমি আরেকখান করিলাও। ভাই সাহেব, সুযোগ যখন পাইছো, আর ছাড়া করো কেনে? হ্যাঁ? দৌড় দে, দৌড় দে। তুমি হাছা কইরায় নি? দৌড় দে। হ্যাঁ, হ্যাঁ, দৌড় দে। তুমি আমার মন তো কইরায় নি, আর কোন কইতাম? দৌড় দে, দৌড় দে। সাহস থাকলে আরেকখান করিয়া দেখাও। হাছা? ওই, হাছা। ফিরোজা, তুমি হাছা কইরায় নি? ওই, ওই। আল্লায় যা করে কমলা বানুরে আনিতাম। কমলা বানুরে আনিতাম, ফিরোজা, বিশ্বাস করো, তুমার মন তো যেখান কইবা, আমি কুনু সময় বাঁচছি না। আমি তুমার ঋণ পরিশোধ করতাম পারতাম না। আইরাম ফিরোজা, আইরাম, সুখবর আরেকটা লইয়া আইরাম তুমার লাগি। তুমি সামান্য অপেক্ষা করো, ফিরোজা। ইয়া আল্লাহ। ইটা আমার মাতর আগাগুড়ি পাই না, ভাই সাহেব ঋণ দিলাইলে বিয়া করা তার ওখান। কেনে আগাগুড়ি পাইতায় না কেনে? দুনিয়ার হকলতা বুঝো, আরখান বুঝো না নি? আচ্ছা, তুমার লাগি তার কুনু ফুরিন নাই নি? খালি ভাবির পিছে পিছে ঘুরো। ও, তুমি যেটা নি লাইন ক্লিয়ার করতায় ভাবি। যুদি ভাই সাহেবে দুই বিয়া করিলাইন, তার মানে? এরে, বেলকা বেলকি করিও না। দেখি কিতার লাগি গেছইন। দেখি বিয়া আরেকখান করিয়া লই আইন না কিতা। ভাবি, ভাই সাহেবর মতি গতি কিন্তু খুব খারাপ। যে এক্সপ্রেশন লইয়া গেছইন, মনে কয় বউ লইয়া আইবা। কিতা বুঝো? তাইন কিতা তেরা অই গেছইন গি নি? তেরা অইলো বাপের বেটা। তুমার ভাইর অত সাহস নাই আরেকখান বিয়া করি লইয়া আওয়ার। আচ্ছা ভাবি, আমি এখান জিনিস বুঝলাম না, তুমি ভাইসাবর বিয়াত অত সায় দেও কেনে গো? তুমার আমরা হকলতা বুঝো আর ইখান বুঝো না। তুমার একখান গতি অইবো, তুমি ইখান বুঝো না নি? ভাইসাবে বিয়া করিলে আরোখান আমার গতি অইবো। অয়, তুমারও তো অইবো, চিন্তা করি দেখো কিলান গতি অইবো। তলে তলে টেম্পু চালাইরায় তাইলে, না নি? যাক। নিঃশ্বাস নিতাম পারি এখন বড় করিয়া, ঠিক আছে? কইলাম কিতা আর বুঝলো কিতা? আত ধরবায় আমার, অখান তো বুঝছি, সবতাউ বুঝরাম আমি। আমি কোন সময় কইলাম আমি তুমার আত ধরমু? তুমার এক্সপ্রেশনে বুঝাইছো, কওয়া লাগে নি? ও আচ্ছা, তুমি চোখ যে মনের কথা বলে ভাবি, চোখ যে মনের কথা বলে। বুঝলাম না, বছরের প্রথম দিনে দেখি তুমি লুচ্চামি শুরু করলায়। আমি তুমারে তুমার বিয়ার কথা কইছি। ওরে বাবা রে, বুঝছি তো। আগে নু কইলা, দুনিয়াত যত ফুড়ি থাকতে সময় কেনে তুমার বায়দি আমি চোখ ফালাই, ইখান তো বুঝি গেছি। ভাবি জাগাত গেছো। ইখানো তুমার আর আমার মাঝে কিতা অইলো? বুঝছি তো। কিতা বুঝছো তুমি? অইবো নি? আও, করো। করো। করো কিতা? কাম করি আইছো, গোসল দিয়ে গোসল করিয়া যাও। ও, গোসল করি করো, ঠিক আছে। সাবন দাও, সাবন দাও, জলদি দাও, গামছা দাও, জলদি দাও, জলদি দাও। এই, কিতা প্ল্যান প্রোগ্রাম করায় দুইজনে মিলিয়া? এ? চুরর মনো পুলিশ, পুলিশ। এই, কিতা মাতে? কোন বুদ্ধি দেন? দেখি, আমি আপনারে চিনি। এই ছোট বউ। এই। আর ছোট বউ। এই, ইগু তো পাওয়ার অইলো কই থাকি? তা পাওয়ার কে দিছে গো? বড় বউ? আনছো ইলাখান। পাওয়ার আবার দিত কে? পাওয়ার আমার বাপর বাড়ি থাকি লইয়া আইছি। আমরা পাওয়ারওয়ালা বাড়ির ফুড়ি, বুঝছইন নি? কেনে তুমি জানো না নি কোন বাড়ির ফুড়ি? বিয়ার আগে জানিয়া আনতে পারছো না নি? জানতাম না কেনে জানি? এ? দুইটায় পার্টি ফিল্ম আরম্ভ করিলে বে। এই নিয়ত কিতা তোর, এ? বুঝলাম না, তুইও দেখা মাই, তুমার বায় চাইতাম কিতা? তুমার বায় কিতা ডুববা রইছে নি? খাইয়া কাম নাই। আমরা দুইও বইন মিল আছি। তাইন আমার বড় আফা, আমি তানর ছোট বইন। তুমি কে? এ? আমি কে তুই চিনস না? আমি কে চিনস না নি? দেখিলিতে মজা, রূপ দেখিলিতে নি, হে? কিতা দেখাইতা তুমি? আর কিছু দেখানি বাকি রইছে না কিতা? এ বড় বউ, ইগুর পাওয়ার দেখলে নিবে। একটা সেলি দে চাইন, একটা সেলি দে, একটা সেলি দে। আত লাগাও তুমি। এ? তুমি আত লাগাও আমার শরীলো। পানি মারতা এখানে। জুট বান্ধিলিছো নি? তার কোনো দোষ আছে নি? জুট বান্ধিলিছো নি তুমি? এ নাগুনি বেটি, জুট বান্ধিলিছো তুমি। আমার চোখ, জুট বান্ধা কিতা? আমার চউখে চউখে চাইয়া তুই মাততে না, এখন চউখে চউখে চাইয়া মাতো। তুমি করছো ইলাখান পথ, তুমি বার করছো পথ। চউখে চউখে তোর ইচ্ছা কিতা? আমার কোনো টাকার ইচ্ছা আছে নি? কোনো ইচ্ছা নাই। মারো কিতার লাগি? তার কোনো দোষ আছে নি? কোনো ইচ্ছা নাই। জেত্তা বেটা, বেইমান, প্রতারক। তোর জামাইরে বেইমান করবে, কিছু মাতবে? কিতা কইবো? এই তো শরীরে ইলাখান যার চরিত্র, ইলাখানই তো কইবো। কারে কইবে? কারে কইতাম আবার? তুমারে কইতাম। হাই, হাই, হাই। তোর ডাকা, ডাকা মারিস না কইলাম। দেখো বে, আমি কার সংসারো আইছি আপা, কার ঘরো আইছি? কত আশা স্বপ্ন লইয়া আইছলাম সংসার করমু জামাইর লগে। আল্লাহ গো বইন, এখন যখন আইছো না নি, এখন ইতা চিন্তা করিও না, ইতা সবটা ঠিক অইছে। আইছো যখন তো সংসার তখন কোনো নাটক করি দাও। ইয়াল্লা গো বইন, এখন কান্দিও না। তেরা ভাই, তেরা ভাই, তেরা ভাই, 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 ভাই। এক নয়া মেহমান। নয়া মেহমান, তেরা ভাই, আগে সালাম। এই, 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 কি কিতা করো? সালাম করছো নি? সালাম খান করিলাই বা ভাই, আমার পরে না। ভাই, আপনে আমার গুরু ভাই। কিতা কইলে? আমি তোর গরু? জুতা দি বাড়ি আইসে দাঁত ফালাই দিমু, মুখর লাগাম ছাড়া মাতরে নি রে। হ্যাঁ? না, না ভাই, ইখান খাওয়ার ইখান আতলি না যান ভাই। আপনে আমার গুরু, এর লাগি কইরাম তো আপনে আমার আবার কস নি গরু? মাইর খাইতে নি? আপনে আমার উস্তাদ, আপনে আমারে যে বিষয়টা শিখাইছইন ভাই, আপনার কাছে যে জিনিসটা আমি পাইছি ভাই, এই জিনিসটা আর কেউর গেছে পাইছি না। এর লাগি তো কইরাম, পাও খান্তা দুঃখে একটা সালাম করি ভাই। কিতা গেছি তোরে? ভাই, আপনে বুঝরা না ভাই, পরে কইরাম, নয়া মেহমান লগে, পরে কইরাম। এর লাগি তো কইরাম, পরে কইরাম। দূর বেটা, কই দে, কে, কে? মেহমান, আপনার পাও ধরি আমি সালাম করি, আপনার চরণ ধুলি আগে, আপনার আমার দুকা, আপনে দোয়া দুকা, আপনে আমার গুরু, আমি আপনার কাছে যে বিষয়টা পাইছি। আমার কাছে কিতা বিষয় পাইছি? কইরাম ভাই সাব, দেখো, দেখো, দেখো। ভাই সাব। ভাই, আপনার কাছে আমি শিক্ষা পাইয়া গিয়া ভাই, আমার বউরে কইছিলাম, প্রস্তাব ছাড়ছিলাম ভাই। আমি কল্পনাও করছি না যে আমার বউয়ে আমার প্রস্তাব রাখবো কি রাখতো নায়। কিন্তু ভাই, যে বাটে রাখছে ভাই, খুব সমাদরে খুশি লইছে, লইয়া আমার প্রস্তাবও দিলাইছে, "যাও তুমি এই মুহূর্তে গিয়া লইয়া আও", আমি এই মুহূর্তে গিয়া লইয়া আইছি ভাই। অউ নয়া মেহমান। কান থাকি আনছো? তুমি ভরতো নি? বাবা ভরতো নি? ও। কিতা লাগি আনছো? ভাই সাব, রাগ করিও না। কইরাম, কইরাম, আপনার ধীরে স্থিরে কইরাম। আপনে বিয়া অখান করছইন না নি? মানে 2 নম্বর বিয়া আপনে করছইন না নি? অখান দেখিয়া গিয়া আমি খুশির জ্বালায় গিয়া বউরে গিয়া সংবাদটা পৌঁছাইছি যে তেরা ভাইয়ে বিয়া অখান করিলিছইন, আর অখান করিলিছইন, ও ফিরুজা, বউ বার অইছে, এবার ইটা কই অইছে? তুমি তোমার মাতছো না? তুমি আর তেরা অইতে পারতে নায়। পারলে দেখি তারা আমি এলাখান তুমি দুই বিয়া করিয়া দেখাও চাই। যাও, আরোখান বিয়া করো, সাহস থাকলে, ক্ষমতা থাকলে। আমি কইছি মন্থনে কইরায় নি বউ। বুলে, "অয়, কইরাম, দেখি যাও চাই।" ও বারে গেছি, বারে গিয়া গিয়াও ভাই বিসমিল্লাহ কইয়া গিয়া কবুল কইলিছি তার লগে। তুমিও কইছো কতে, অয়, অয় কও, কবুল কইছো না নি? হ্যাঁ? বিয়া করিলিছস? তে তাই কিতা জানে নি তুই বিয়া যে করছস? কবুলর কথা হুনিয়া টাসকি খাইলো বে। এরে, তুমি তো কিতা মাতরায়? ঘরর বউ, বাইরর বউ, তুমি তো আরেকখান বিয়া করছো নি? বড় ভাই, কথা মাতিও না সামনে, শালা বেয়াদব হুনবা। বাইরে গেলে সবটা বুঝবায় নি। রাস্তা তুই অতটা জানার চেষ্টা করবো নি। মাতিও না। ও ভাই, দোয়া দিয়া দেউক্কা। যেলা সুখে থাকতাম পারি, শান্তি থাকতাম পারি, আর বাইরে যাতে কোনো বেজাল হয় না। ইয়া পাকিস্তান, হিগে জানে না, ঘরো যে আরোকটা আছে। সেইম আমার লাখান ঘটনা ঘটাই দিছত তুই। ও, দোয়া নিতে নি? আয়, দোয়া নেই যা। দোয়া নেই যাবে। বুঝলাম না, তুমি তো কিতা মাতরায়? এই বেশি মাতিস না। কোথাকার তো উদ্ধার হই, ফেসও করে গেছি। মাতিস না। ওই, ওই ভাই, দোয়া করি দেউক্কা যাতে আমি ঘরো গিয়া যাতে ঘরো গিয়া, ঘরো গিয়া পয়লা তো একটা ভূমিকম্প, মিনি সাইজর একটা ভূমিকম্প অইবো। ও ভূমিকম্পত যদি টিকতায় পারছো, তে তো টিকি গেছো। আর ও পয়লা ভূমিকম্প যদি টিকতে পারো না, তে তো আর কিতা মাতে? ইয়া আল্লাহ, কথা বুঝছো না, না, না। মুখে যা হুনো, না, না, মাতে হুনো, হুনো খালি। তুই বুঝছত নি? ঘরো গেলে একটা ভূমিকম্প অইবো কিন্তু। যুদ্ধ লাগি রেডিও। না, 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 দেশ স্বাধীন বহুত আগে হয়ে গেছে ভাই। আশা করি আমার ঘরো আর ইলা যুদ্ধ না। আচ্ছা, আচ্ছা, ঠিক আছে, যা। সমস্যা কিতা? তোর মা বাবা আছইন নি? জি, অয়। কইয়া আইছো নি? না, আমার লাখান? কইয়া আইছি। ও। ইটা তো কইয়া বলি বিয়া শাদী হইছে ভাই সাহেব, সুন্দর করে ইসলামিক শরীয়ত মোতাবেক ভাই সাহেব। স্কুলে পড়তা নি গো তুমি? স্যার, জি। কতে, কতে, মেট্রিক পাস করছো, এ প্লাস পাইছো। পাখনা যাও, পাখনা যাও। তুমি বাড়িত যাও। মিনি সাইজর ভূমিকম্প। ওই যাও। মিনি সাইজর ভূমিকম্প অইবো, বুঝছত নি? ওকে সামাল দিতে অইবো। এই, খাড়ো, খাড়ো। খারাপ, খারাপ। আমার লগে প্রতিযোগিতা করে, তাই নি? যা, পয়লা ঠেলা টিকতে পারলে টিকছো। কি জানি কি মন্ত্র দিয়া জাদু করিল সোনা বন্দে, সোনা বন্দে আমারে দেওয়ানা বানাইল, সোনা বন্দে আমারে জাদু করিল। আচ্ছা, তোমার কিতা কুনু কাম কাজ নাই? সারাদিন যে খালি অনো বইয়া গান গাও। কাম কাজ করলে গো ভাবি, তোমারে দেখবো কে? আমার তো মেইন কাম অইলো কি তোমারে ফর দেওয়া। আমারে তুমি ফর দিতা কেনে? আমার কিতা কেউ নিবো কি না কিতা? নো। ভাইসাবে কিন্তু হাছাউ বিয়া করি আইবা। ওই, তোমার ভাইসাবে বিয়া করবো, অত সাহস তার জীবনেও অইছে না, তাইন বিয়া করবা। ভাবি, যদি ভাইসাবে যদি বিয়া করিলে, হ্যাঁ? হাছা নি? এরে, চিন্তা ফালাইও না। আর ভাইসাবে যদি বিয়া করিলাইন তে কিতা? বুঝছো নি? ভাইসাবে যদি বিয়া করিলাইন ভাইসাব, ভাবি, তুমি কিন্তু আমার কথা রাখতে অইবো, ফালাইতে পারতে না। আছো খালি ভাবির চিন্তা। ভাবি যদি আরেকগু আনিয়া দিলে ভাবির চাইতে সুন্দর তে অইবো না নি? তোমার থাকি সুন্দর জীবনে কিতা কম পাইলাম নি ভাবি? এরপরে তো তোমার লগ ছাড়লাম না। বুঝো না নি ভাবি? অকলতা অত বুঝানি লাগে তোমারে গো। তুমি মুড়ে মুড়ে সবতা বুঝো আমি বুঝি। ওই যে আশিক চাই। এই। এরে, তুমি একটু হরি হরি থাকিও ভাবির কান্দা থাকি। তোমার ভাই দেখলে সন্দেহ করবো, বুঝো না নি? আর ওলান যে এলান ভাই বাড়িত না থাকলে ওলান আইও মাঝে মাঝে। বুঝলাম না ভাবি। ভাই বাড়ি মানে কিতা বুঝলাম না, আইতাম কিতা? কিন্তু আমার বাড়ি না নি? না, না, তোমার বাড়ি ঠিক আছে, কিন্তু ওই যে তুমি মানে টাইম বেটাইমে আইও না নি, তো তোমার ভাই দেখলে তো রাগ করবো। তোমার ভাই যখন বাড়ি থাকতো না তখন আইও, ভাবিয়ে তোমারে নিজের হাতে চাটা বানাইয়া দিমুনে, গল্প টল্প করমুনে, মোবাইলো গান টান হুনমুনে। ভাবি, আমি যেটা মোবাইল ওকে তোমারে দিলাইতাম। আমার তো একখান আছে, তারপরেও আচ্ছা দিলে অইবো নে, ওটার নাম্বার তো তোমার ভাইয়ে জানে। আর আরেকখান কথা অইলো কি, ভাই যেবলা বাড়ি থাকি যাইবা, ভাইর টাইম তো এখন ঠিক নাই। ও আইন, ও যাইন, ও আইন। ভাই যদি কোনো ভাই যাইন, আমার তুমি ফোন দিবা, আমি আইমু, আমি তো দোকানে এমনি বই রই, কোনো কাম নাই। আমি তোমারে দেই না নি ফোন, ফোন তো দেই আমি তোমারে। দেই দেখিয়াও তো তুমি আও। তুই এখানে ডরাও কিতার লাগি, আমি বুঝলাম না। বুঝো না নে, বড় ভাই। দোয়া করো, দোয়া করো, ভাই যে রাগ করি গেছইন বাড়ি থাকি, আমার মনে হয় ভাই বিয়া করি লিয়ে গেছে। জানি না, এখান তো ডর লাগে শুনি। তোমার আমার কপাল খুলি দিব। ওইছে, চা দে। চা তোমার তো দিবাই আর আমি খাইতাম না। এটা কথা হইতে পারে না। আমি তোর লাগি চা বানাই। আচ্ছা, এগুলো কি? ওই দিতাম। প্রেমে পড়েছে মন, প্রেমে পড়েছে। অচেনা এক মানুষ আমায় পাগল করেছে। এ, ভাবি আমার অচেনা কিলা? কিলা অচেনা অইবো? ভাবি তো আমার পরিচিত, আমার ভাই। নানি গো, আচ্ছা ভাই, একটু জলদি দিও, মিঠা একটু বাড়াইয়া দিও, আমি মিষ্টি খাই বেশি ভাবি। তোমার আতর চা না, কিচ্ছু লাগতো না, বিস্কুট লাগতো না, অলা অইবো। তুমিও আমার বিস্কুট। বড় আফা, আপনে আপনার সংসারো থাকউক্কা। আমি আসলে না জানিয়া ই সংসারো আইছি। আমি যদি জানতাম তানর আরেকজন বউ আছে, আমি জীবনেও ই সংসারো আইলাম না। তুমি কেনে যাইতায়? ইখানো তো তোমার কুনু দোষ নাই। তাইন তোমারে পটাইয়া উটাইয়া লইয়া আইছইন। কেনে, তুমি থাকো, বইন আছি তো, আমি একটা ব্যবস্থা করিয়া দিমু। আফা, ইনো তুমি কিতা ব্যবস্থা করবায়? আমি হতিনর ঘর করতাম নায়। আমি তো ই স্বপ্ন নিয়া তানর লগে আইছি না। আমি ই বাড়িত আর থাকতেও চাইরাম না। আমি যাইমু গিয়া। আর তুমি যততা দাও কও, ই সংসারো আসলে আমার থাকার উচিত অইতো না। উচিত অইতো না, ইটার লাগি তো কইরাম উঠিয়া যে তুমি কেনে যাইতায়? দেখো, দোষটা তো তুমি করছো না, করলে তাইন করছইন। তাইন ইখানো একটা ব্যবস্থা করবা, কিংবা আব্বা আছইন, আব্বা একটা সমাধান করবা। তুমি অখন যাইও। আফা, ইটা সমাজে মানিয়া নিতো না। আর আমি একজন নারী অইয়া আর একজন নারীর ক্ষতি অউক, ইটা আমি কুনুদিনও চাইতাম নায়। তুমি তোমার সংসার সুখে শান্তিতে করো আফা। আমি আইছি, মনো করবা একটা দুঃস্বপ্ন। আমি যাইগি আমার বাপর বাড়ি। দূর পাগল, ইলাখান কিলাখান যাইবায়গি? আর ফুরিন্তর জীবনো বিয়া একবারও আয়, আর জামাই একবারও আয়। আর কইলাম তো, বইনে দেখিয়া দিমু, তে চিন্তা করস কেনে? আফা, তুমি যততাও কও, মাইনষে মাইন্না নিতো নায়। আর আইজ যাই, কাইল যাই, আমার ই বাড়ি থাকি যাইতেউ অইবো। কারণ হতিনর ঘর করতাম নায়, ইটা একবারে আমার আগর কথা। আমি কেনে হতিনর ঘর করতাম? আমার কুন দিকে কম আছে? আমি আমার বাপর বাড়ি যাইমু গিয়া। তুমি বুঝার চেষ্টা করো আফা। তুমি ভালা মানুষ দেখিয়া মাইন্না নিছো গিয়া। তোমার লাখান তো সবাই নায়। যখন বিচার বইবো, গাঁওর মাইনষে বিচার বওয়াইবো, তখন তুমি কিতা উত্তর দিবায়? আমি আর কিতা কইতাম গো বইন, তুমি যেখান বুঝো, ইখানউ করো, কারণ আমি আর তোমারে কুনু রকম বুঝ দিতাম পারতাম না। আফা, আমি এক কাম করি, যেলান আনা কইয়া আইছি, ওলান আনা কইয়া যাইগি। খালি তুমি জানবায় যে আমি বাড়ি থাকি যাইরামগি। আমি যাওয়ার পরে তুমি সবাইরে জানাইও, সমস্যা নাই। কেনে? তুই চুরর লাখান যাইতে কিতার লাগি? তুই আইছস যেলাখান অইলাখান গাঁও জানাইয়া যাইবুটে। অখন চুরর লাখান যাইতে কেনে? আফা, আমি যাইগি, আমারে আর আটকাইও না। তুমি তানরে আর আব্বারে বুঝাইও। আমারে তুমি আর আটকাইয়া লাভ অইতো না। দেখলায়, তারে কুনু রকমে বুঝ দিতাম পারলাম না। এ মইনুদ্দিন! মইনুদ্দিন! এ মইনুদ্দিন! আসসালামু আলাইকুম। আসসালামু আলাইকুম। ও ভাবি গো! কিতা অইছে, কিতা অইছে? কিতা? কে? সালাম করো, সালাম করো। কইরাম, বেশি মাতিও না, কইরাম, সালাম আলাইকুম, সালাম আলাইকুম। ই কে? ই এক মেহমান। কুনু দরবার ফসাদ করবায় না, লাগা বাড়ির মানুষ যেলা বিচারো আয় না, কেউ যেলা আসে না, কেউ যেলা হুনে না, টিকায় বইস মারবায়, সুন্দর করি চলবায়, যেটা লাগে যেবলা যে সময় আমি আনি, ঠিক আছে? ঠিক আছে, আমার ভাবিরে আমি যেলা কইমু, ভাবি ওলা বুঝবা। ঠিক আছে, বিয়া করি আইছু। হয়, হয়। হ্যাঁ? ও বইন। বিয়া করি আইছু। সমস্যা কিতা, ভাবি? ফিরুজা, আল্লাহ দায়ী অই যিবা ফিরুজা। তুমি আমার অনুমতি দিছো। মেহমান আইছইন, বাড়িত মেহমান আইছইন, তুমি নু কইয়া দিলায়। সাবর ভাই সাবর, সাবর ভাই সাবর দেখা দিছে। ইয়া, ও, আমার বড় বউ। ও, তুমি, আল্লাহ। তোমার অত বড় সাহস, তুমি সত্যি সত্যি বিয়া করি আইছো? মইনুদ্দিন, তোর ভাবি কিন্তু মিছা মাতের, মিছা মাতের, তুই মাত, তোর সামনে কইছে যাও, মন তনে কইরাম। মাত, মাত। ভাবি, এখান কথা রাখিলাও। ভাইসাবে বিয়া করছইন, রাগ করি না, খুশি অই যাও। খুশি অই যাও। আচ্ছা। আলহামদুলিল্লাহ, দেখছো নি? কইলাম না নি, আল্লাহ। ভাইসাব, উপহার কিন্তু আমারে দিতায় তুমি। উপহার কিন্তু নিয়মে আমারে দিতায়। দিমু, তোরে লুঙ্গি খান দিমু ভাই, সুন্দর টেট্টন লুঙ্গিটা বহুত দিন ফিনছো, সেটা আর আমি ভাইসাব ভাবিরে কিন্তু মানাইছি। আমি কিন্তু ভাবিরে মানাইছি না। আচ্ছা, দিব না, তাই মার্কেট থেকে দিব না। যাও, যাও। খালি লুঙ্গি দিও না, একটা গেঞ্জিও দিও লগে, দিও লগে তারে। হক্কলতা দিমু, যাও, তোমার নতুন ভাবিরে লইয়া ঘরো যাও। আচ্ছা, তে যাই হোক, দেখিও রে, এরে, যেলা যেতা লাগে, আমারে কইও, দরবার ফসাদ করিও না, মাইনা নিছি, দেখছো না, বুড়ো মাইনা নিছি, তে তুমি না আমার থেকে যা। তুমি আসো, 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 এবার বিজলাও, বিজলাও। কষ্ট হওয়ার কিচ্ছু নাই, কিচ্ছু নাই। দেখো, এ পুরুষে চাই বিয়া করা কিন্তু ফরজ আছে, আইসা, জায়েজ আছে, মুখ বন্ধ করো। ও বইন, ও বড় আফা, তুমি আমারে দুষিও না রে গো। তাইন আমারে কইছইন যে জীবনে তাইন বিয়াও করছইন না, আর অখন আইয়া দেখি যে তানর ঘরো বউ। না, না, আমি কেনে মনো করতাম কিতা? আমি তানরে কইয়া দিছি, বিয়া তো তাইন এখান করতেও পারইন। অত বড় সংসার, একলা কাম কাজ করা যায় না। কাম কাজো সাথ দিও গো বইন আমার লগে। ও বউ গো বউ, দেখছো নি? ইয়া সুবহান, তোমার ঠিকউ আইডিয়া। ঘরো কাম কাজ করতে অইলে কিন্তু আরো তো মানুষ লাগে, তার এক্সট্রা খানি লাগবো, এক্সট্রা কাপড় লাগবো, বেতন লাগবো, টেকা লাগবো। বিয়া করি বউ আরোগু আনছি, এতে সমস্যা কিতা? মানুষ থাকলো, তোমারও হেল্প অইলো, সহযোগিতা অইলো, আর কুনু চিন্তা নাই। এখন থাকি আমার দুই বউ। তবে ভাইসাব, এখান কাম করছো কিন্তু, আমি এখন বাইরে গিয়া বুক ফুলাইয়া কইতাম পারমু, আমার ভাইর দুই বউ, নানি ভাবি, দুই বউ, ঠিক আছে? আরে ভাই, তুই কইতে নি, আমি তো কষ্ট বুঝি না। না, তোমার আমার সংসার বুঝাই দে, আমার সংসার বুঝাই দে। তোমারই সংসার, আও, বুঝাই দে। ভাই, তোর কাপড় ধোয়া, আগ বাতা, আগ সালম খাওয়া, তোর ফুট ফরমাস শুনানি লাগি। আরে ভাই, আমি বুঝি না নি রে ভাই, বুঝাই। আমি চাই আমার 5টা বছর পার হোক, 5 বছর বাদে তোমার আমি বিয়া করাইমু ভাই। তো তোমার এখন করাইমু। ভাই, আমি দোকান করিও না। কয় বছর বাদে আমার বিয়া দিতাম? 5 বছর। তাহলে 5 বছর করে। দুবাই ভাই, একবার যা, দুবাই যা, উমান যা, একবার যা। না, আমি এখনো বিয়া করি, বুঝলি? আমার অবস্থা ভালো নেই, বিয়া করি। এ, মনিরুদ্দিন, ও, ওখন বিয়া করি, আমার সুযোগ নাই। এই, ও, মনিরুদ্দিন। আব্বা, আমার ইনো কিতা দোষ? আমারে একটু কইবা নি আব্বা? আমি তো জানতাম না যে আপনার ফুয়ার ঘরো বউ আছে। আমি যদি জানতাম জীবনেও আব্বা ই ঘরো আইলাম না অনে। আমার বিয়া লই আমার কত আশা, কত স্বপ্ন আছলো। ই মানুষটা মিছা মাতিয়া, বেইমানি করিয়া আমারে ই বাড়ির বউ করিয়া আনছইন। ইনো আমার কুন দোষ আব্বা, কইবা নি? না রে পুত, তোমার কুনু দোষ নাই। দোষ তো আমার অউ ফান্ডার বাইচ্চা। আমার ফান্ডার বাইচ্চা ওই দিন ঘরো বেটি এগু থইয়া তোমারে না তো, কিন্তু তোমার হউর অইতো ইটার আউরও পড়তা না। আমি অইতো রে পুত বড় একটা টেনশনর মাঝে পড়ি গেছি। আব্বা, আমার না ইকুল আছে না উকুল আছে। কইরাম তো বাপর বাড়ি যাইমুগি, কিন্তু কুন মুখ লইয়া যাইমু? আমার বাপ্পার লগে যে বড় মুখ করি আইছি, আমার বড় মুখ তো ছোট অই গেছে আব্বা। তারার কাছে মুখ দেখাইতে পারতাম না, ই বাড়িত থাকতে পারতাম না। বুঝলাম রে পুত, বুঝলাম। আমার কুল রইল না। আমি একটা জিনিস বুঝি না, বাড়িত থাকতা পারতা না। বাড়িত আমার আব্বায় কিতা বিদায় করি দিলা নি? না যে হতিন আছে বিদায় করি দেওয়ার কথা, না হে বিদায় করি দে। তার লগে তো তোমার আরো বালা সুসম্পর্ক আছে। তুমি মাতরায় কিতা লাগি? তোমার ই মুখ আছে নি মাতরায়? তোমার প্রশংসা করলাম। মুখখান বন্ধ কর। করা লাগতো না, আব্বায় মাতরা, তুমি মাতরায়। ও বেটি, মুখখান বন্ধ কর রে গো পুত। এ, তুই মুখখান বন্ধ করতে নি কন্ডলর গটি। তুই যদি ই কন্ডল ই কাম না ঘটাইতে, তে আইজকে তোর বাপও বুড়া বয়সো মাথা ঘুরাই ঘুরাই আটলো না অনে। তুই অখান করায় আইজকে তোর বাপ যে প্রেশার কিরা বাড়ছে, আর বেটার ফুরির জীবন নষ্ট করিলিস। কুবঙ্গসর কুবঙ্গস। আচ্ছা আব্বা, আর কিতা মানষে সংসার করে না? দুই তিন বা চাইর পাঁচ বউ লইয়া মানষে সংসার করে না? করে। একটু মানিয়া নিলে কিতা অয়? করে। কিন্তু তোমার গোষ্ঠীর মাঝে কুনু ইলা কাম করছে নি, তুমি কও। এই, আব্বায় কি মাত মাতো? আমরার বংশর আর কেউ করছে না? দিদার এনু করছে? হে তো করলো, হে তো আমরার বংশর এগু। হ্যাঁ, কিতা কইলে? দিদারে আবার বিয়া কুনদিন করলো? ও বেটি, ইখান তো হুনলাম না। ও তো আব্বা, আমি বিয়া করার বাদে বউর লগে মনে অয় কিতা কথার প্রসঙ্গে তর্কাতর্কি অইছে, কইছে, "আমিও তেরা ভাইর লাখান বিয়া করমু।" বউয়ে উল্টা কইছে, "তেরা ভাইর লাখান অইযিবা নি?" অউ কইতে কইতে অউ মাথার মাঝে অকটাউ লইলিছে, লইয়াউ গিয়া কাম গাইয়া আইছে আমার লাখান বউ এগু লইয়া। ছি, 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 ছি। তুমার তান বংশ অলা নি? বংশ তুলবে না কইলাম, খবরদার। তো বংশ তুলতাম না, বংশ তুলতাম না। আব্বার সামনে দেখিয়াউ তো এখনো তুমারে কিচ্ছু কইরাম না। তুমি শুকুর আদায় করো যে তুমি এখনো ঠিক আছো। তুই ঘর তো এখানো বাইরে আইয়া খালি ফেমাই দেখে না, আর্য করে না, কার ঘরো যাইতাম? কার ঘরো যাইতাম? ইগু কার ঘর? সংসার ইতা আরেকজনর। আমারে আইনা তো ইখানো উলঙ্গ তুলছো। ও বড় বউ, কারে মায়া কররায় তুমি? হুনো মাত, তুমার মায়া বুঝে না। তাই ঠিকই বুঝছে, এক নারীয়ে আরেক নারীর দুঃখ বুঝছে। তুমি বুঝরায় না, তুমি বেবাট। আরে পুত, হে বেবাট না অইলে ই কাম করে নি। ও মাই, ও পুত, আমিও পড়ি গেছি গো মাই, একবার এমন একটা টেনশন, আমিও কইছেন আমি কুন দিক লইতাম, না ফালাইতাম পাররাম আমার ফুয়ারে, না ফালাইতাম পাররাম আরক বেটার ফুরিরে। তাই তো আশা করি আইছে না নি সংসার করতো। ওই আব্বা। ও বেটি, ও পুত, আও রে পুত। বাবা যখন ডাকছো বেটি, হউর এক নি আর বাবা এক নি। বাপর ঘর তো ইয়া আইছে হউরর ঘরো। তুমার হউর থাকতে তুমার কুনু সমাদরর কমতি অইতো নায়। আও, ঘরো আও রে, যাও, ঘরো যাও, ঘরো যাও। আইও, তাইনর লাগি তো আর আমি তুমারে ফালাইতে পারি না। আও। মারার প্ল্যান করে আমারে, বুঝলাম তো, পরে শেষ বাইনে ফালাইয়া, বুঝলাম, আগে গিয়া হেজার তো, যাও। আবার যাও, তুমি কাকু যাও রে বা। মুরব্বি মানুষ, যাও। তুই আমারে কুন্তা দে, আমি খাইয়া মরি যাইবে, খাইয়া মরি যাইবে। আও, তুমিও আও, খাওয়াই আছে, খাইয়া উদ্ধার করো, আও। বাপুরিয়া দেওয়ার তো কুনু খবরও নাই, বিশ্বাসও নাই, ঘরও নাই, ফাঁকুটা তো নাই, কিছু নাই। আচ্ছা, এ লিমা। লিমা? জি? ও একটু আও চাই। কিতা? বড় আফা কই, মইনুদ্দিন কই? তারা তো দেখলাম সকালে বারাই গেছে। আচ্ছা। সকালে? কিতা? সকালে তো বারাই গেছে। সকালে? জি। কিলা বারাই গেছে? ও তো তারার আতো দুইটা ব্যাগ আছিল। আর ফজর অক্তে তো উঠিয়া গেছইন গি। হেই, আস্তে কও, ব্যাগ দুইটা আছিল? জি। ইয়া আল্লাহ, এ লিমা, আল্লাহ, সারা খালি গো, শোকেস সারা খালি গো, ইয়া আল্লাহ, কাপড় একটাও নাই, তারা কাপড় চুর লইয়া গেছে গি। কাহিনী কিতা কিচ্ছু বুঝতাম পারলাম না, বেড়া মাছে ফলো ভাঙলো না কিতা? কিচ্ছু ইশারা মিশারা কিচ্ছু বুঝছস নি? কুনু মাত শুনছস নি? না, আমি তো খালি দেখলাম তারা সকালে উঠে বারাই গেছে। তোমার আবার কিতা হইলো? মাতিস না, অলক্ষীর অলক্ষী, তোর একটা খুশাইশ লাগছে গো। আমার ফিরোজা। আমার বউ গেছে গিয়া আমার ভাইরে লইয়া। তুমি এখন বিয়া করি আনছো বউ থাকতে, তোমার ভাই এখন বউ যাইতো কিনা নি? মাতিস না, মাতিস না কইলাম, আর না, আত দি মারি মারি কল্লা ফাটাইলিমু। আমার বউ গেছে, কত সুন্দর বউ, দেখতা লাখান, চান্দো লাখান, গোলাপ ফুলো লাখান, লাল টকটকা। আমার বউ ঘরো থাকলে কারেন্ট নিলে বুঝা যাইতো না। মনে করতাম কারেন্ট আছে। দূর মাতিস না কইলাম, আমার বউ কইয়া দিছে, উৎসাহ দিয়া দিছে, কইছে বিয়া করতাম এর লাগি। তাইলে এখন বুঝে কিতার লাগি তুমি উৎসাহ দিছলা? আমি জানি না, তলে তলে যে টেম্পু চালান। আমার ফিরোজা গো, তামাশা করি তো তোর চা দিত। এখন বইয়া বইয়া কান্দো, কিচ্ছু করার নাই। আমার ভাই অত নি বেইমানি করলো আমার লগে, অত বাটপারি করলো নি, এর লাগি তো গো কইছি আমার রাস্তা ক্লিয়ার, আমার গিফট পাইলিমু, কততা মাতিছে ইশারা মিশারা, তারা যে তলে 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 সবতা ঠিক আছে, আমি তো আর জানি না। আমার ভাইও তোর বিশ্বাসঘাতকতা করলো গো, আমার বউগু লইয়া গেছে গো, কিতা করলো? এ কইছে যদি আমি তারে একদিন হয়তো বিয়া করাইলাম নে। এবার তখন আমারও তো সুন্দর বউ লইয়া গেল কি? অখন কান্দিয়া কিতা অইবো? আর তুমি তো ভাইর কানো গিয়া বিচারও দিতা পারতায় না, নিজর ভাইয়ে নিয়া গেছে গি। মাতিস না, মাতিস না, খুশি তোর খুশাই, মাতিস না। তোর যে খুশি লাগছে, তোর আনন্দ লাগছে নায় নি? আর এগু থাকতে তোর পেট ফুলিয়া সিন্নি ডেগ অই গেছিল। আমি কার টান গিয়া বিচার দিতাম, মেম্বার না, না, মেম্বার ওটা নাই, আমার মামাটা না, মামাটা না। ও আল্লাহ, আমি কার গেছে গিয়া বিচার দিতাম? আমার ভাই আমার বউ লইয়া গেছে গি, ঘরর কথা বা ঘরে জান্নাত ধরে না, আমি কারে গিয়া কইতাম, আমার বউ লইয়া গেছে। বন্ধ করবায় নি মুখখান? আর আমি খুশাইতা নায় নি? আমি যদি অত খুশাইতা, তে আমারে বিয়া করি আনলায় কেনে? আমি জানতাম নি তোমার বউ আছলো? বেশি যদি বাড়াবাড়ি করো না নি, তোমার বড় বউর লাখান আমিও যাইমু। আচ্ছা, যা। ও আল্লাহ, তোর আল্লাহর দোয়াই দিলাম, তুই যাইস না, তোর আল্লাহর দোয়াই দিলাম, তোর মা বাবার দোয়াই দিলাম, নয়া জামাইর দোয়াই দিলাম। আমার কথা, তুই যাইস না, তুই যাইস না, আমি এতিম অই যাইমু। ভাইও গেছে গি, মুখখান বন্ধ করিয়া। কেন গেছে? কিছু গন্ধ পাইছস নি? আমি লাগে তোমার বউর পিছন পিছন আছলাম। বেইমানি কাজ, সব, সব। মুখখান বন্ধ করিয়া বই থাকো না করো। যা গো বেটি যা, একলা খাইতে, একলা পিনতে, একলা থাকতে, একলা বিলাসিতা করতে, করি তোর রঙে দেখা দিছে গো। আর আমার বড় বউটা গেছে গি, ও বউ। আল্লাহ, কত মজার খানি খাওয়াইছো গো।